హాయ్ అండి. ఇక్కడైతే మా ఇంటికి డ్రాప్‌లయితే కడుతున్నారు. చుట్టూను డ్రాప్‌లయితే ఇంపార్టెంట్ అండి. ఎందుకంటే వర్షం పడేటప్పుడు ఆ వర్షం నీళ్ళు వెళ్తారనమాట. ఇటు కొట్టకుండా ఆ వర్షం వాటర్ ఇటు కొట్టకుండా అదైతే ఉంటాయి. అలానే మేము ఇక్కడ బాత్రూమ్ పైన చూస్తున్నారు కదా! అంటే ఫస్ట్ ప్లేస్ అయితే ఉంచమని చెప్పి డైరెక్ట్‌గా కట్టేశారు. కానీ అలా ఉంచకపోతే బాగుండదు. స్టోరేజ్ అయితే ఉండాలి. ఎక్కడ సామాన్లు అక్కడే ఉంటాయి. మనం వాడని వస్తువులన్నీ ఎక్కడ పడితే అక్కడ పడేస్తుంటే బాగుండదు కదా! ఒక దగ్గర పెట్టుకోవడానికి ఒక స్టోరేజ్ స్పేస్‌లా ఉంటుందని చెప్పి బాత్రూమ్ పైన అయితే ఒక స్టోరేజ్ లాగా దాన్ని మళ్ళీ బాత్రూమ్ స్లాబ్ అయితే వేయించాము. ఎలా అనిపించింది? ఐడియా నచ్చిందా? లైక్